హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారండి? నేను మీ భవాని. ఈరోజు మనం అమ్మమ్మ చేతి వంట మిరియాల చారు ఆమ్లెట్ ఎలా చేయాలో చూద్దామా? చింతపండు, కొత్తిమీర, కరివేపాకు, ఎండుమిర్చి, వెల్లుల్లి, జీలకర్ర, మిరియాలు, ధనియాలు ఇవన్నీ ఒక దగ్గర రెడీగా పెట్టుకొని కొంచెం నీళ్లు వేడి చేసి అందులో చింతపండు వేసి నానబెట్టండి. నానిన చింతపండుని చేత్తో మెత్తగా నలిపి రసం తీసి 1/2 లీటర్ నీళ్లు పోయండి. ఇప్పుడు ఒక మిక్సీ జార్ తీసుకొని వెల్లుల్లి, జీలకర్ర, మిరియాలు, ఎండుమిర్చి, కరివేపాకు, ధనియాలు, కొత్తిమీర కాడలు వేసి బరకగా మిక్సీ పట్టండి. ఈ మిక్సీ పట్టిన మిశ్రమాన్ని ముందుగా చేసి పెట్టుకున్న చింతపండు రసంలో వేయండి. ఇప్పుడు రుచికి సరిపడ కల్లుప్పు, 1 స్పూన్ పసుపు వేసి మరగనివ్వండి. 5 నుంచి 10 నిమిషాల వరకు బాగా మరిగిన తర్వాత ఒక బాండీ తీసుకొని 2 స్పూన్ల నూనె, వెల్లుల్లి వేసి వేయించండి. వెల్లుల్లి వేగిన తర్వాత ఆవాలు, జీలకర్ర, ఎండుమిర్చి, కరివేపాకు, ఉల్లిపాయ ముక్కలు ఇక్కడ ఆప్షన్ అండి, కావాలంటే వేయచ్చు లేదంటే లేదు. చిటికెడు ఇంగువ వేసి వేయించి పైన ఒక జాలి గిన్నె పెట్టి మరిగించిన చారు అందులో వడకట్టండి. ఇలా వడగట్టడం వల్ల మిరియాలు, వెల్లుల్లిపాయలు మిక్సీ చేసిన పిప్పి ఏదైనా ఉంటే విడిగా వచ్చేస్తుంది. ఇప్పుడు మరిగే చారులో 1 స్పూన్ పంచదార, కొంచెం కొత్తిమీర వేసి వేడివేడిగా వడ్డించండి. అమ్మమ్మ స్పెషల్ ఈ మిరియాల చారు అన్నంలో వేసుకుని తింటే జలుబు వెంటనే తగ్గిపోతుందండి. ఇప్పుడు ఆమ్లెట్ కోసం ఉల్లిపాయ ముక్కలు, పచ్చిమిర్చి ముక్కలు, కారం, ఉప్పు, కొత్తిమీర కూడా వేసి బాగా కలపండి. ఉప్పు, కారం కలిపిన ఈ ఉల్లిపాయ ముక్కల్లో గుడ్లు కొట్టి కలిపి ఆమ్లెట్ వేసుకోవాలండి. ఇది మా అమ్మమ్మ స్పెషల్ ఆమ్లెట్. ఈ ఆమ్లెట్తో మిరియాల చారు అన్నంలో కలుపుకొని తింటే చికెన్, మటన్ కూరలు కూడా మీరు వద్దంటారండి. ఇప్పుడు ఒక ప్యాన్ తీసుకొని 1 స్పూన్ ఆయిల్ పోసి ప్యాన్ అంతా స్ప్రెడ్ చేయండి. ఇప్పుడు కలిపిన గుడ్లు మిశ్రమాన్ని ప్యాన్ మీద వేసుకొని స్ప్రెడ్ చేసుకోండి. ఇప్పుడు ఈ ఆమ్లెట్ మీద చుట్టూ నూనె పోసి తిరిగేసి కాల్చండి. 2 వైపులు ఎర్రగా కాల్చుకున్న తర్వాత వడ్డించుకోండి. అమ్మమ్మ స్పెషల్ మిరియాల చారు ఆమ్లెట్ రెడీ. ఎలా ఉన్నాయండి అమ్మమ్మ స్పెషల్ వంటలు? ఈ వీడియో ఫస్ట్ టైం చూసినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.